김치 냉장고 서랍형은 신선함과 편리함을 동시에 누릴 수 있는 최고의 선택입니다. 서랍식 구조로 되어 있어 김치를 쉽게 꺼내고 넣을 수 있으며 냉장고 내부 공간을 효율적으로 활용할 수 있어 공간 절약이 가능합니다. 스탠드형 디자인으로 어디에 두어도 세련된 인테리어를 완성하며 냉동 기능이 탑재되어 김치뿐만 아니라 다양한 식품 보관도 가능하죠. 깔끔한 정리와 신선함을 동시에 챙기고 싶은 분들에게 강력 추천하는 제품입니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.